다락방에서 이상한 소리가 난다며 야생동물 게시판에 스레를 세운 윌. 발소리와 기괴한 목소리 같은 게 들린다며 겁에 질려있는 일이었습니다만 이 이야기는 끝에 가서 말도 안 되는 전개를 맞게 되는데요. 다락방에 누군가 있어. 최근 일주일 동안 집 다락방에서 이상한 소리가 난다는 일. 다락방은 집 3층에 해당하는 부분에 있고 거기에는 사용하지 않게 된 가구나 장난감 등 잡동사니 투성이라고 합니다. 또한 창문 같은 것도 없으니 바람이 불어 들어오진 않을 거라 생각한다고요. 평소에는 자물쇠가 채워져 있기 때문에 동물이 침입하기는 생각하기 어렵다는 것. 그렇지만 이 다락방에서 발소리나 수수께끼의 괴성이 분명히 들려서 이른 동물이 숨어들었다고 생각. 야생동물의 피해에 대해 잘 아는 야생동물 게시판의 스레 주민들에게 의견을 모집했던 겁니다. 이래 말로는 자기가 사는 집은 관동에 있고 깡총까지는 아니더라도 주변으로 산이 꽤 있다는 것. 그리고 다락방으로 가기 위해서는 2층 복도에 있는 천장에 박힌 문을 열고 그 문 안쪽에 붙어있는 접이식 사다리 계단을 끄집어내 올라가야만 한다고요. 그러니 천장 속에 있는 것으로 보이는 이 동물은 전기로 트인 이 길을 통해 숨어들었다고는 생각하기 어렵다고 합니다. 그렇다면 대체 어떻게 다락방으로 들어간 것인가? 라며 일은 의문을 품습니다. 그리고 일은 냄새로 의한 피해는 아니고 전선이 끊어진 모양도 아니라는 건데요. 앞으로 피해가 생기는 게 싫다며 불안해하는 모습입니다. 그러나 어느 스레 주민이 다락방에 있는 건 아마도 사양 고양이일 거라면서요. 똥으로 천장이 무너지기 전에 업자에게 부탁하는 쪽이 좋을 거라며 일에게 조언합니다. 반대로 약간의 똥으로는 천장이 무너질 일은 없다고 이를 안심시키는 주민도 나타납니다만 이놈은 천장이 뚫리면 비극적인 상황이 될 수도 있다며 그건 상당한 무게가 가해졌거나 배설물로 인해 천장이 부식된 경우이니 안심하는 것과 천장이 무너지는 이야기는 별개라고 롤러코스터를 태우면서 이를 다시 불안에 빠뜨렸던 겁니다. 또한 이 스레놈이 말하길 다락방에는 박쥐가 숨어드는 일이 자주 있으니 배를 갈라 모기 누나를 빼먹으면 꿀맛 같은 생각은 하지 말고 바로 없애야만 한다. 누나를 반짝대고 굴리며 조언을 합니다. 아마 중국에는 모기 누날 숲이라는 진미가 존재한다는 모양으로 모기를 잡아먹는 박쥐의 똥 속에서 다 소화되지 못하고 남은 모기의 누나를 꺼내 만드는 거라고 합니다. 다만 이건 어디까지나 도시전설이라는 의견도 존재하는 것 같습니다. 그리고 이 모기 누날 주민은 질 나쁜 업자에게 걸리면 일부러 아무것도 없는 곳을 더럽혀서 수리에 불합리한 돈을 갈취하는 경우도 있으니까 사전에 다락방 사진을 찍어두라면서요. 일에게 양심적인 조언도 합니다. 그러나 일의 말로는 다락방에는 박쥐가 들어올 수 있는 틈은 없고 무엇보다 분명하게 삐걱삐걱 걷는 소리가 나서 박쥐는 아니라는 거죠. 그리고 업자에게 부탁하려고 했더니 너무 비싸다면서 자기가 할 수 있는 거 다 해보고 싶다고 다시 스레 주민들에게 조언을 구했습니다. 그 말을 듣고 우선은 사람에게 해를 끼치는 동물을 특정해야만 한다고 말하는 한 스레 주민. 일도 그 의견에 동조합니다만 아무래도 일은 동물을 무서워하는 듯. 댕댕이나 양이조차도 무리인데 쥐라도 튀어나오면 기절할 거라면서 금방이라도 나가 떨어질 것 같은 수준의 쫄보 기질을 발휘합니다. 또한 다른 스레 주민의 집에서는 다락방에 뱀이 침입했던 적이 있던 모양으로 꼭 사람이 기어가는 것 같은 소리가 났다고 합니다. 그 말을 들은 일은 완전히 쫄아버려 다락방을 살펴보러 갈 때 어떻게 무장해야 하는지 스레 주민들에게 물어봅니다. 일단 일은 코트에다 모자를 둘러쓰고 청바지를 입는다. 그런 장비를 생각하고 있는 것 같습니다. 그 말을 들은 한 스레 주민은 비싼 그물을 가지고 가는 쪽이 좋다고 조언합니다만 집에 그물이 없다는 일은 목장갑과 야구 글러브 그리고 90리터짜리 비닐봉지로 가겠다는 수수께끼의 패션으로 임전할 것을 선언합니다. 이렇게 기묘한 꼬락서니를 한 일은 다락방으로 향합니다.
그 글에 첨부된 사진에는 다락방으로 이어지는 천장에 달린 문이 찍혀 있었습니다. 그리고 스레 주민들은 일의 신변을 걱정하면서 보고를 기다리죠. 30분 뒤 돌아온 일은 짐승 같은 건 찾지 못했지만 털이 그 안에 떨어져 있어서 주워왔어 하는 보고를 올립니다. 그 사진에는 짐승의 것이라기보다는 사람의 머리카락과 닮은 털이 있었고 거기다 털이 길다는 걸 알 수 있습니다. 하지만 일의 가족 중에 여자나 장발인 사람은 없으니 가능성 있는 동물은 없냐며 오히려 스레 주민들에게 물어봅니다. 그걸 본 야생동물 게시판의 스레 주민들도 오컬트적인 느낌을 받았던 건지 죽을 만큼 무서워 하며 공포심을 나타냅니다. 게다가 천장에 달린 문 아래 떨어져 있었다는 털덩어리 사진을 올리는 일. 사진에 나오는 털은 분명 동물의 털과는 다른 사람의 머리카락처럼 보입니다. 해로운 동물에 박식한 한 스레 주민도 사진에 나오는 털이 어떤 동물의 털인지 모르는 모양으로 곤혹스러운 모습. 다른 스레 주민도 이것은 인간의 털이다 단언. 너희 집 다락방에 뭔가 있는 거야 하며 섬뜩해합니다. 그러나 개 중에는 아이디 인증이 없으면 아무도 믿지 못하는 몸이 되고만 애잔한 스레 주민도 나타납니다. 개 무섭다. 딱히 의심하는 건 아니지만 아이디 인증이 없으니. 그래서 일은 이 주민을 위해 다시 사진을 올렸습니다. 이렇게 아이디와 같이 찍은 인증 사진에 의해 일이 하고 있는 말이 사실이라는 걸 알 수 있습니다. 그러자 한 스레 주민이 천장 위에서 들리는 발소리는 어떤 느낌이냐고 일에게 질문을 날렸죠. 그 질문에 대해 일이 말하길 발소리는 묵직한 느낌으로 삐걱 삐걱 퉁퉁 하는 풍으로 들린다고 하네요. 그러던 중 8년 전 다른 사람 집의 벽장에 주인도 모르는 새 여자가 들어 살았던 사건이 있었다며 불안을 부추기는 듯한 주민도 나타납니다. 8년 전 남의 집 벽장 천장에 어떤 여자가 몇 달 동안 숨어서 살았고 집주인이 나가면 거기서 내려와 음식 같은 걸 뒤적거렸대. 이상하게 느낀 집주인이 움직임에 반응하는 CCTV를 집안에 설치해서 발각된 그런 사건이 일본에 있었어. 이 사건의 기사를 잠시 보실까요? 민가에 침입한 혐의로 후쿠오카 현경 카스야서는 2월 8일 주소 불명의 무직인 58세의 호리카와 타츠코 용의자를 주거침입 혐의로 현행범 체포했습니다. 벽장 천장에 매트리스가 들어가 있어 해당 경찰서는 수개월 동안 숨어 살았던 혐의도 있다고 보고 있습니다. 호리카와 용의자는 거주할 곳이 없었다고 진술한 것으로 알려졌습니다. 조사에 따르면 호리카와 용의자는 28일 오후 3시경 같은 년 시메마치에 사는 57세의 무직 남성 집에 침입한 혐의가 있습니다. 남성은 혼자 살고 있었는데 집안에서 음식이 자꾸 없어지게 되면서 무슨 반응이 있으면 영상을 찍어 휴대전화로 전송하는 방식의 경보장치를 설치. 28일 오후 외출 중 집안에서 사람이 움직이는 영상이 휴대전화로 전송돼 경찰에 신고했습니다. 카스야서 경찰관들이 집으로 출동, 천장에 숨어있던 호리카와 용의자를 발견했습니다. 용의자는 이전에도 남성 집에 침입한 적이 있는 것으로 알려졌습니다. 천장에는 페트병 등도 함께 있었다고 전해집니다. 페트병에다가 그럼 오줌도 해결한 건가요? 상상만 해도 끔찍합니다. 다른 스레 주민들도 그 사건을 듣고 일의 신변을 걱정하기 시작했죠. 그때 일이 당황한 모습으로 스레로 돌아왔다고 생각하자마자 황당한 말을 내뱉기 시작했던 겁니다. 세상에. 다락방에서 발소리와 울음소리가 나서 가서 봤더니 사람 모양을 한 긴 머리카락에 뭔가가 날뛰고 있었다. 서둘러 천장으로 통하는 문을 닫은 일이었습니다만 공포로 떨림이 멈추지 않는 듯 지금도 다락방에 있는 뭔가는 지금까지는 없었을 정도로 큰 소리를 내고 있다는 겁니다. 그리고 일은 일단 집을 나갈게 하는 말을 남기고 스레를 뒤로 했습니다. 스레 주민들도 이런 상황에 공포를 감추지 못하는 모양으로 빨리 도망쳐!
하며 일에게 소리칩니다. 그리고 일이 스레에서 사라지고 나서도 스레 안에서는 이를 걱정하는 목소리가 계속 나오죠. 이봐, 일단 무사? 일, 괜찮아? 혼자 있는 거 위험해. 누군가 부르는 쪽이 좋다. 이거 뭐야? 무서워. 그러는 동안 이 이야기는 야생동물 게시판을 넘어서 오컬트 게시판까지 확대. 많은 스레 주민들이 일의 귀환을 애타게 기다립니다. 그리고 5일 후 드디어 일이 스레로 귀환. 이 며칠 사이에 일어났던 사건에 대해 이야기를 시작합니다. 일의 말로는요, 지금부터 할 이야기는 갑작스럽게는 믿기 어려운 이야기로 일 자신도 너무 충격적이라서 아직도 받아들일 수가 없다고 하는데요. 그날 일은 다락방에서 놈을 보고 패닉에 빠져 뭐가 뭔지 알 수가 없게 되어 일단 진정하려고 PC로 향했다고요. 봤던 걸 보고하려고 생각했다는 겁니다. 그걸 투채널에 올리다가 다락방에서 나는 소리가 장난 아닐 정도로 커져서 황급히 집을 뛰쳐나왔다고 합니다. 그리고 일은 차를 이용해 편의점까지 가서 주차장에서 근무 중인 아버지와 동생에게 전화를 걸었습니다. 그렇게 일은 동생과 합류한 뒤 아버지를 직장까지 데리러 가죠. 그 후 아버지와 무사히 합류한 일은 아버지와 동생에게 집에서 봤던 것에 대해 설명했습니다. 일이 말하길 그것은 어린애 정도의 크기로 머리만 이상하게 크고 머리카락이 길게 자라나 있었고 괴성을 지르며 날뛰고 있었다 라는 겁니다. 그러자 그 말을 들은 아버지가 잠시 생각한 뒤 집히는 구석이 있다며 운전을 바꿔준 뒤 일에게 삼촌에게 전화하라고 지시했답니다. 삼촌은 일 아버지의 형으로 일은 시키는 대로 삼촌에게 전화해 지금까지 있었던 일을 설명했다는데요. 그러자 삼촌은 도쿄님이 어째서? 하는 말을 꺼냈다고 하는 겁니다. 그 후 아버지의 운전으로 일들은 아버지 본가로 향하게 됐습니다. 하지만 몇 분 뒤 일의 몸에 이변이 일어납니다. 갑자기 손발에 경련이 오고 의식이 몽롱해져 왔던 겁니다. 혼탁한 의식 속에서 본가에 도착했더니 삼촌을 위시해 일의 할아버지 등의 어르신들이 심각한 얼굴로 이를 둘러싸고 모두가 필사적인 모습으로 일에게 죽지마! 죽지 마라! 며 절규합니다. 그 후 이를 산속에 있는 오래된 절로 데리고 갔습니다. 그대로 삼촌과 아버지에게 부축을 받아 절의 본당으로 보이는 방에 들어가게 된 일. 그리고 삼촌이 주지 스님과 이야기를 나눈 뒤 방이 완전히 닫히고 거기에 있는 건 일과 주지 스님 그리고 너댓 명의 스님들만 남게 되었습니다. 그때 일은 드디어 나는 불죄를 받게 되는 거구나 이해했다고 하네요. 그 후로는 기억이 없다는데요. 불죄 도중 희미하게 의식이 돌아왔을 때 다락방에서 봤던 것과 똑같이 머리가 큰 놈이 여러 놈이 있었고 일과 스님들을 둘러싸고는 머리를 좌우로 흔들며 날아다니고 뛰어다니고 엄청 끔찍한 움직임을 보여줬다고요. 그럼에도 불구하고 스님들은 이마에 땀을 흘리며 끊임없이 불경을 외우고 있었답니다. 그리고 일은 다시 기절해버립니다. 눈이 떠졌을 때 일은 이불 속에 있었습니다. 아무래도 꽤 오랜 시간을 잤던 모양으로 아직 머리가 지끈지끈 아팠다는 일. 그런데도 일은 납덩이 같은 몸을 어떻게든 일으켜 사람들이 있는 방으로 향했습니다. 일이 방으로 들어가자 모두 걱정스러운 모습으로 괜찮냐며 일에게 물어봤는데요. 일은 무슨 상황인지를 몰라 곤혹스러워집니다. 그러자 삼촌이 잠깐 와봐 해서 일은 별실로 가게 되었습니다. 삼촌이 말하기로는 그날의 불죄는 아침까지 계속되었다고 합니다. 그리고 무슨 일이 일어났는지 모르겠다는 일에게 삼촌은 모든 것을 설명해 주었습니다. 우선 전제로서 일이 살고 있는 곳은 관동의 변두리로 옆에 붙어있는 X현이라고 해도 좋을 정도로 구석탱이 있다고 합니다. 자세한 현 이름은 쓰지 않겠지만 X현은 관동 지방은 아닌 모양입니다. 그리고 친척들도 모두 이 X현에 산다는 것. 삼촌이 말하길
일의 할아버지 그리고 그 윗대 할아버지가 X현의 어느 마을에 살고 있었다는데요. 그 마을에는 악습, 즉 나쁜 관습이 있었다고 합니다. 그 악습이라는 게요, 재물을 바치는 것이었습니다. 재물이란 간단히 말해서 산재물 같은 것으로 그 마을에서는 흉년 때나 마을에서 불행한 일이 생길 때 마을 안에서도 입지가 약한 집부터 차례로 아이를 내어주고 그 아이를 담당한 사람이 아이를 죽인 뒤 그 시체를 사방 1m 정도 되는 상자에 일에게는 익숙하지 않은 어떤 단어인 이라는 것과 같이 넣어서 복원했다고 합니다. 하지만 이 재물은 그냥 복원하고 있으면 되는 게 아니라 주기가 한 바퀴 돌았을 때 그 시체를 새로운 상자에 과 함께 다시 넣어야만 한다고 합니다. 그리고 이렇게 새로 다시 넣을 때 상자를 열어 죽은 아이와 대면하게 되면 모든 아이가 예외 없이 머리가 이상하게 커져 있고 머리카락이 자라 있는 겁니다. 그 모습에서 이 재물을 두거사마, 나, 두거님, 오토쿄로 부르며 섬겼다고 합니다. 머리가 크다는 뜻인데요. 어딘지 거두어가 생각이 나는 말이네요. 그리고 주의해야만 할 점은 두거님에 닿아서는 안 된다는 것입니다. 이 두거님에게는 원령과 증오가 강하게 남아있기 때문에 만일 닿게 되면 저주받게 된다나요. 그러니 일이 두거님의 머리카락을 만지게 된 것은 정말 최대의 금기였던 겁니다. 그러는데 여기서 어느 스레 주민이 역시나 일의 이야기를 들으니 거두어가 생각난다 하는 글을 올립니다. 벗어나질 못하는군요. 이 거두어에 대해 잠시 설명하자면요. 죽을 만큼 무서운 이야기를 모아보자 라는 슬에 올라왔던 유명한 이야기로 어떤 사람이 이전에 신세 졌던 어느 마을에 오랜만에 가보려고 했을 때 가는 길 도중에 평소라면 앞으로 땡땡 킬로미터 라고 쓰여 있어야 할 간판에 어쩐지 거두오 라는 기묘한 글씨가 쓰여 있어서 이상하게 생각하면서도 마을에 도착하자 숲을 속에서 갑자기 머리가 이상하게 큰 사람이 뛰어나와 거대한 머리를 흔들며 쫓아왔다 하는 이야기입니다. 이 이야기를 떠올린 스레 주민은 거두어에 나오는 머리 큰 사람은 그 마을, 이른바 거두촌에서 산 재물이 된 어린애인 건 아니냐 상상하죠. 또한 일의 말로는 일의 선조는 옛날 두거님을 관리하는 입장이었습니다만 교환 시기를 계기로 먼 다른 마을로 이주, 이 악습으로부터 탈출했다고 합니다. 그 후 얼마 안 있다가 이 마을은 산사태로 사라져버려서 두거님을 넣어놓은 상자가 어디에 있는지 알 수 없게 돼버렸다는 것. 그러나 지금도 두거님을 보관하던 마을이 있던 지역에서는 교환 주기가 벌써 지난 두거님이 다수 있어 운 나쁘게도 그 지역에 들어가게 된 사람들이 두거님에게 저주받아 절로 달려오는 경우가 자주 있는 모양입니다. 하지만 그렇다면 어째서 일의 집 다락방에 두거님이 있었는지 일은 의문을 품고 삼촌에게 묻습니다. 그 질문에 삼촌이 대답하기를 선조가 지금의 땅에 이주했을 때 두거님 몇 분을 함께 모시고 왔다는 건데요. 그 두거님들은 절에 엄중히 보관되고 있었기 때문에 일의 집으로 몰래 숨어들 일은 있을 수도 없고 원인은 삼촌도 전혀 모른다는 거죠. 또한 일의 집 다락방에 있던 두거님은 어제 삼촌과 주지스님이 절로 가지고 돌아왔고 다시 보관하기 시작했다 이거죠. 이 말을 듣고 평소에는 세상에서 동정받는 쪽에 다크한 스레 주민도 죄물이 된 사람은 지금도 성불하지 못하는 건가? 하며 두거님을 동정했던 겁니다. 그 뒤 그것 말고도 물어보고 싶은 게 산더미 같았던 일이었습니다만 그 이상은 삼촌도 할아버지도 아무것도 알려주지 않았다고 합니다. 이렇게 며칠 동안 아버지 본가에서 편히 보낸 뒤 오늘 우리 집으로 돌아왔다는 일. 그리고 일은 자기의 귀환을 기다려준 스레 주민들에게 걱정 끼친 걸 사과하며 궁금한 게 있으면 가능한 범위에서 답변하겠다고 합니다. 그러자 한 스레 주민이 그 마을이 있었다는 장소는 예전에 대기근이 많았던 도호쿠 지방이냐? 하며 일에게 질문합니다. 다른 스레 주민도 일이 말했던 관동 주변의 X현이라는 정부에서 야마나시, 나가노, 니가타
이렇게 세 군데일 것이라고 예상하는데요. 잠깐, 니가타는 아니야. 나 니가타현에 사니까. 아니, 그럼 무서운데? 그 말을 듣고 놀라 자빠진 니가타현 거주자인 슬의 주민은 빤스를 노랗게 적시고 맙니다. 그 말에 대해 일은 자세한 장소는 알려주지 못하지만 기근이 많았던 곳은 맞는 것 같다고 하네요. 여기서 잠시 짚고 넘어가야 할 게 있습니다. 일본에는 예전부터 외부로부터 차단된 짐락, 슈라코라는 곳들이 굉장히 많았는데요. 악질적이고 무서운 풍습이 많았고 거기에 예를 하나 들자면 나가노현의 가미하라촌, 구 텔류무라만의 오지로쿠, 오바사 제도로 불리는 특수한 가족 제도가 있었답니다. 16, 7세기경까지도 존재했다네요. 이 제도하에서는 장남만이 사회생활을 영위하고 그 밑에 남동생, 여동생들은 남자를 오지로쿠, 여자는 오바사로 부르며 마을의 사회로부터 격리되어 가정 내 노동력으로만 삶을 이어갔다고 합니다. 중산층 이상 가정에서 많았다는데요. 당최 그 이유를 모르겠네요. 그들은 결혼이나 교제도 하지 않았고 마을 축제 등의 행사에도 참여하지 않았습니다. 말을 걸면 인사 정도는 하지만 기본적으로 무기력하고 사람을 싫어했습니다. 가정 내에서의 지위는 하인이나 하녀 취급이었는데요. 어린 시절부터 특별히 학대받는 일은 없었고 오히려 노동력으로 귀하게 여겨졌다고요. 그들의 성격이 지금 말하는 조현병 비슷한 증상이라 판단. 면담을 진행한 정신과 의사 콘도 렌지 씨는 청춘 시기의 소외가 만들어낸 인격이며 조현병이라고는 할 수 없다는 결론을 냈다고 합니다. 인간들은 몇 안 되는 사람만 모이게 되면 이렇게 말도 안 되는 법칙을 만들고 그 안에서도 좀 더 잘나려고 뺑이를 칩니다만 그래야 헛것일 텐데요. 세상에서 인간이 제일 이해 안 가는 동물 같습니다. 아, 말이 많았네요. 이야기를 다시 돌리도록 합죠. 그리고 지금까지 봤던 사람들이 저주에 걸리는 사진을 너무 봐서 트라우마에 걸려있는 한 주민은 자기들이 봤던 머리카락 사진은 봐도 괜찮은 거였는지 일에게 질문합니다. 그 질문에 대해 일이 삼촌에게 들었던 이야기로는 사진은 봐도 닿았다 라는 건 되지 않기 때문에 딱히 문제는 없을 거라는 것. 그러자 어느 주민이 두거님, 즉 오두거, 이건 오토쿄라고 읽습니다. 이걸 거꾸로 읽으면 교토오, 즉 거두어가 된다는 걸 발견했다고 글을 올립니다. 그걸 본 다른 스레 주민도 옛날에는 문장을 오른쪽에서 왼쪽으로 읽는 게 주류여서 거두어 이야기를 한 사람은 두거님의 상자를 보관하는 지역으로 흘러 들어갔을지도 모른다는 추리를 올리죠. 그렇게 일은 또 무슨 일이 있으면 상담해 줬으면 좋겠다며 마지막으로 다락방으로 이어지는 천장에 달린 문을 자기의 아이디와 같이 찍은 인증사진을 투하합니다. 그리고 일은 이제 다시는 다락방 문은 안 연다 라는 말을 남기며 사라졌고 그렇게 스레는 막을 내렸던 겁니다. 해로운 동물의 짓인가 생각했는데 그 이상으로 무서운 것과 조우하고만 1. 우리 구독자님들 집에도 누군가 있을지도 혹시 모르겠습니다. 그럼 오늘은 여기까지 하겠습니다. 저는 다음 이야기에서 뵙도록 합죠. 감사합니다.